ខ្ញុំចូលចិត្តទៅអាចមើលទំព័របងអែមរៀមបងអែមរៀមនៅប្រទេសកម្ពុជាណាខ្ញុំចូលចិត្តទៅអាចមើលហើយខ្ញុំរីករាយនឹងមើលឃើញរូបបងអែមរៀមហើយខ្ញុំក៏ដឹងដែរថាបងអែមរៀមមាន sensitivity មានសតិអារម្មណ៍និងទឹកថេជាមនុស្សដូចខ្ញុំដែរចេះខឹងចេះអន់ចិត្តអីចឹងហើយខ្ញុំសូមសរសើរបងអែមរៀមផងមួយផងថាអ្វីដែលគាត់ធ្វើទៅជ្រុលជ្រួសគាត់ក៏កែបន្តិចបន្តួចប៉ុន្តែគាត់នៅចិញ្ចឹមសតិអារម្មណ៍របស់គាត់ដើម្បីបង្ហាញនៅទ្រឹស្ដីនៃសិល្បៈថ្មីហៅថាអ្នកវគ្គសិល្បកម្មអ្នកវគ្គសិល្បកម្ម The Neo Artistic Culture Neo Artistic Sentiment Neo Artistic Creation របស់គាត់ Neo ហ្នឹងខ្មែរយើង Novel អ្នកវគ្គ New អង់គ្លេសក្រោយមកខ្ចីពីភាសា Indo កាត់ European កើតទៅជាភាសាមួយហៅថា New ឬក៏ខ្មែរយើងអានថា New NEW ប្រែថាថ្មីមកពីពាក្យថា Neoដែល neo នេះគឺ veil ណាដែលនៅក្នុងភាសាខ្មែរយើងត្រឡប់ទៅជាคล้ายទៅជាអ្នកវគ្គទៅជាអ្នកវគ្គវេយ្យាករណ៍អ្នកវគ្គវប្បធម៌ណាអ្នកវគ្គវិវត្តនកម្មអ្នកវគ្គវណ្ណកម្មជាដើមឡាក់នឹងឡាក់ but anyway I'm not expert on Cambodian language ខ្ញុំមិនមែនជាអ្នកជំនាញខាងភាសាទេហើយបងប្អូនកូនក្មួយធ្លាប់ឃើញខ្ញុំនៅ Facebook អីក៏ឃើញខ្ញុំរឹងរូសដែលភាសាអង់គ្លេសហៅថា arrogance ភាពរឹងរូសដូចជាចូលចិត្តហៅប្រទេសវៀតណាមថាយ៉ាក់ណាមណាតាមពិតគាត់យ៉ាក់មែនណាយ៉ាក់ណាមចូលចិត្តហៅជនជាតិវៀតណាមហៅថាយួនចូលចិត្តហៅថាសៀមអីយ៉ាងណាលាវអីយ៉ាងណាមេតៃចាប់បាត់ប្រភេទដូចគ្នាស្វែងរកគ្នាហើយប្រភេទអែមរៀមយ៉ាងម៉េចចេមអុចអាលក៏អញ្ចឹងដូចគ្នាអើយអតៃអតៃអាហ្នឹងគេហៅមេតៃមេតៃប្រែថាម៉េចអាកូនណាចាំខ្ញុំបញ្យល់អាកូនណាកូនណាអាកូនសម្លាញ់ឈ្មោះមេតៃមេតៃប្រែថាមុនបឋមមុនបឋមមានន័យថាម៉េចមិនទាន់ចូល primary school មិនទាន់ចូល primary school មានន័យថាម៉េចមិនចូលមិនទាន់ចូល primary school មានន័យថាម៉េចណាមិនចូល primary school មានន័យថាអត់ទាន់ចេះបើអត់ទាន់ចេះអាកូនឯងអត់យល់អែមរៀមទេអាកូនឯងក៏អត់យល់ចេមសក់ដែរកូនឯងនៅទៀតណាកូនណាប៉ុន្តែទោះបីយ៉ាងណាក៏ដោយណាខ្ញុំចេមសក់នេះណាអត់ចេះមើលងាយមនុស្សទេចេះតែឡែបខាយណាចេះតែឡែបខាយទេឡែបខាយលេងណានៅក្នុងសេចក្តីកំសាន្តហ្នឹងអញ្ចឹងហើយអាកូនឯងនេះណាបើនៅស្រុកអាមេរិកណាច្បាស់ជាស៊ីស្លាទោះបីអាមេរិកយ៉ាងគេអត់និយមស៊ីស្លាមែនប៉ុន្តែសម្ដីអាកូនឯងណាបើនៅអាមេរិកវិញណាស៊ីស្លាបងប្អូនយល់ពាក្យសម្ដីយល់ពាក្យស្លែងខ្មែរយើងគេថាហ្អែងនិយាយអញ្ចឹងណាបើនៅស្រុកមួយនោះហ្អែងស៊ីស្លាបាត់បងប្អូនយល់ពាក្យហ្នឹងមានន័យថាម៉េចទេបងប្អូននៅ YouTube ណាសួស្ដីបងប្អូន YouTube បងប្អូនយល់ពាក្យស្លែងខ្មែរយើងគេថាហ្នឹងនិយាយរបៀបហ្អែងហ្នឹងស៊ីស្លាតែញួយមានន័យថាម៉េចមកបងប្អូនជួយនិយាយលេងបន្តិចមុននឹងចូលទៅដល់ប្រធានបတ်ខ្លះដើម្បីជួងកំសានសួស្ដីឲ្យវឿនសាជាថ្មីពិសិដ្ឋលុន Nasal Cambodia Wuthanu Khmer Prince Khmer JA Chanara Bu Song Seung Kemieng Kaew Sokhon RLK Bot Sakai Mark D U Dat Lion Wibol Fu Sophet Ham Kosal James Sok Ratana Rom Yutthada Van D Sieng Sao Pon Sophet Man Pa Kampong Cham Theratha ណាអមរំ that love ជាមលេងសៀងហេងសែងលីឆោមឈុនជាវងច័ន្ទរិទ្ធច័ន្ទនីអីអស់លោកជាលេងគួនហើយនឹងប្រិមិត្តយើងនៅក្នុងបាទរំលឹករឿងចាស់ណាកាលណាគេថាំងនិយាយរបៀបអញ្ចឹងណាបើនៅអាមេរិកវិញស៊ីស្លាតញយព្រោះកាលណាស៊ីស្លាវាមានហៀទឹកកបោចាញ់មកជាមួយមលូវាហ្នឹងក្រហមក្រហមដឹងខ្ញុំប្រាប់មេតៃវិញខ្ញុំប្រាប់ចៅមេតៃចុះហៅចៅទេចុះណាបាទសប្តាហ៍ថ្ងៃនេះណាសង្គមពិភពលោកយើងបានអភិវឌ្ឍទៅដល់គេហៅថាពហុភេទ
ปะหุเพจนั่นคือมีนเพจจราอ่ะนะมีนเพจจราอ่ะในขนมนี่หายเพจในขนมในนี่คือสมาร์นึงไปอังกฤษมวยกับหายเซ็กชวลออเรียนเทชันนะเซ็กชวลออเรียนเทชันเซ็กชวลออเรียนเทชันคือจำนองพลอยเพจจำเรือพลอยเพจจำเรือการมาเพจจำนองการมาเพจจำเรือการมาเพจจำนองการมาเพจคลายเตจีสัตถิจำนองการมาเพจนั่งจำเรือการมาเพจคลายเตจีสัตถิได้สัตถินั่งไงในสก๊อตอเมริกในเอรอปไอปูปิงแต่ดอยการเตรียมเตียอย่างคลั่งกรอนแต่สมัยโลกประเทศในบารักโอบามา when he became president he promoted policy of non-discrimination policy of promoting orientation sexual orientation and gender equality ผมก็ promote อันนั้นเช่านะละโหดตึกดอลละโหดตึกดอลมุกระบอโรคซีระบักยมตัวจระยมเยี่ยจมวยนังเปรียเยี่ยยมยังท่าเอาหน้าเรายังกระเทือมระบอโรคซีเยิ้งเวอร์อัตเมนเวอร์อัตเมนกลายสอลเลยอะไรนั่งโยบายสองไงเกี่ยวเมียนเกี่ยวยังเมียนประตุกตักใบอาจจะเราเชียนแต่ยังถือตัวพี่ยังถือเมียนประตุกตักใบเมียนโฉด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 อาโมยโฉดโฉดเมียนอ่ะตีแวงสมัยโฉดโฉดอาโมยเตี้ยเมียนอ่ะนะนมปาตังโก้สมัยโฉดโฉดอาโมยเตี้ยมันดังเชียนเมียนไอ้ปันกิจังโฉดโฉดได้จังถือแต่สมโตนะชายพลุกได้ทราบเป็นลือเศร้าสมเลงเชียนในครั้งบัตรเรียนติดไปผมเอาไปฟังไปโอเคนะจังอ่ะดอยซาตายพิวนั่งอ่ะดอยซาพิวนั่งถ่ายโฉดๆนะถ่ายโฉดๆถ่ายพุบๆไปดอยซาพิวนั่งถ่ายโฉดๆถ่ายพุบๆไปขย่อมเมียนบรรทุกตะตะมวยเย่บรรทุกตะตะมวยนั่นคือปราบใส่พ่อปราบจังย่อมทางยังไม่ได้เนี่ยดอยฉบับโดแต่มันดังเธอไม่เจ็ดนะจังตายืนถึงดักสละยังไม่ยังไม่ย่อมก็เกิดเหลืองนั่งบ้านก็เกิดเหลืองนั่งจังตลอดเตยเมตัยเวงเมตัยไอ้เนี่ยนะเรื่องอ้างเฮาอิสันในท่านเอาเตี้ยหอดโดยสันในท่านถ้าพระองค์คำเวสนาประพฤติกรรมหนึ่งปลอกเนี่ยไอ้นะดูเจอสองไงนั่งเมียนเนี่ยเกิดทักพระองค์ไอ้เรียมประพฤติกรรมหนึ่งปลอกเนี่ยไอ้ขยมซ้อมจำเรียบนะในสก๊อตแลนด์อเมริกาตมไรกามนะตมไรกามตมไรกากามนั่งจมน้องกามให้นั่งเพนตรายบานเลือกตมกลางในเอรอปก็ตรายกาตรายบานเลือกตมกลางตัวใบเมียนของวอลคลาหนังเมียนทุเรียคลาก็ได้ก็ตรายเลือกตมกลางsexual orientation is respected gender is equalized นะคือกีอดลูกลอนโจลขนมเรื่องนั่นไงจังเมตัยไอฮาหมดแล้วโอนไอมเรียมนะโอนไอมเรียมสัตโอนไอมเรียมไม่เพจโดยคณีไอเจนสอบเพจโดยคณีให้ชอบบาสันเจ็ดย่อมสายการตามวัจกะแม่trong nhóm nhóm vậy nên vậy lên nhà ao giờ mặt sân AI quạt sao chỉ đeo rock Aaron mặt chỉ cãi năng nhé cho bà sân nói chia nhóm tụm lau ca là biết một trăng và mặt tử nhóm miền tây thơ tốt bọc mình nên nhận là bà nhóm còn tại tụm lau ca cam nhóm hay mặt tây ai nhá rồi ăn trắng xì xà thì nhiều ấy màu sọc nhóm màu sọc nhóm xì xà bộ nơi sọc nhóm à nơi sọc nhóm mình nghe đăng thà kề nâng tầm rời kề nâng tầm rời cam mà phê ấy dừng ạch đẳng ấy nè sometimes you look at people nơi phê là dương mơ là dương thà nâng bỏ rò dương mơ tới dương thà nâng sạch trầy con dương ạch đăng tầm rời cam kê tê nơi sọc nha ọt nê nà chúng ta bụng mọt sầm ôm ấy bằng tay chìa bỏ rò hát bụng mọt sầm ôm bằng tay tầm rời cam kê chìa sạch trầy kê chìa sạch trầy tê ok kê chìa sạch trầy tê nè kê chìa sạch trầy tê à đưa ra đó là anh ông bị đám nói dương vô lần chẳng nữa bị đám dương vô lần chẳng bằng tay đó là lỡ cài ở hơi lỡ cài ở hơi à lỡ cài ở hơi rồi đấy
อจังยมจองเป็ดไม่ตายไอ้ท่านเอาโยเหลืองปิดพบโลกสองไงโดให้ปิดพบโลกสองไงโดให้ยังมือแต่คาสิโนแต่ปีตามระบายคือเชื่อระบบตัวจัดนะระบายรอบท่าเจ้าบายจะพุ่มนะอะไรอัดเต้นนะอะไรนั่งกี่กายปีเปียท่าระบายซีซองเจ้าบายจะพุ่มกี้บางกายเปียมวยทำไมหายท่านระบายซีซองคือบายจะพุ่มปีตามแกหายท่าอ่ะบายจะพุ่มเมียนได้ท่าเจียตีตังเจียระบายเจียตุ่มลวกเจียตุ่มเวอได้รบบายซีมันบานแต่ตอนละเลยเนี่ยนะเกสมกอลท่านระบายซีสองคือเจียบายหยับภูมิบายหยับภูมิเมื่อในทำไมคือระบายซีสองคลายใจจีจมไนท์มุ้ยในผลิตกรรมสายตะกั่นได้ผลิตกรรมสายตะกั่นนี่บังการกางเงี้ยบังการเซวากรรมบังการเพียบกำซานนึ่งเทเวอเอาจะราจอเฮรังบัดท็อกนามันตรึมตะปันน้องเด็กคาสิโนบางคลายเตยเจียอปกรเฮรังแบบทอกมวยดอสำคัญโรเจียประเทศอเมริกระบายซีซองสับไงในอเมริกคือเจียอปกรสายตะกันเฮรังแบบทอกมวยดอสำคัญมันตรึมตายบังการกางเงียเอาเทอเตมันตรึมตายบังการในเซวากรรมนึงประเทศสันธารณะกันเตมันตรึมตายบังการในเพียบกำซานเด้คือบังการบ้านนึกจะรันให้รันแบบท็อดอจานยางดูเฉียดูเฉียบ้ารัฐบาลหรือก็รัฐบาลในขนมภูมิคมสังกัดแคดหรือก็รัฐมวยนั่งแจกรุบกรองคาสิโนแจกรุบกรองบอลระบายนะตีกับซานเล่นระบายนะบ้าแจกรุบกรองดันมัดจัดนะจนปกบริลุยแต่งลายแต่ลุยปนรอดเกิดปนรอดโรคซีเพลย์ปอประเพณเพลย์ปอขมายนะนะเพลย์ปอประเพณเพลย์ปอขมายไอ้นั้นหรือก็โรคซีนักน้องอำเภอเจ้าระกำตัวจะรัดไอ้ชอบกรุ๊ปจนต่างหลายนั้นมาแต่ตัวนั้นลอยกะเป็นไดแต่ลอยกะนั้นบานเมาดาวิมัดชิวบายประจ้าในสมาอาจีแวะปูคือมันเถื่อการประพฤติระบบบอกล้วนสอบตามฉบับเตให้บ้านลอยมาลอยอ่อนนั่งตัวใบจนได้บ้านประพฤติประชาหนึ่งสมาอาชีวะนั่งยกลอยกับขวออ่อนนั่งยกมาเลี้ยงมาไอ้กระไรก็การกรุบกรองคาสิโนหนึ่งแกมเบลิงอินดัสทรีอุตสาหกรรมระบายสีซองนั่งมากรุบกรองบ้านรถเตียนยกพอบ้านฉันนะเตียนยกพอบ้านฉันไปโปรลอยขมายลอยประแพลอยกระควังบานโฮโจลเตอร์ขนมเมชแอมดอลระบายสีซองได้ไม่ใช่แอมดอลระบายสีซองนั้นเวียช่วยปุ่นนั่งได้บรรดาปุ่นนั่งก็บานหมอกจางระบายบานหมอกชายหายในเปิดได้ไปจางระบายเวียใจนั่งเวียการเตจีจุ่มโนลได้จุ่มโนลในขนมคาสิโนในขนมบอลระบายในขนมอุตสาหกรรมระบายสีซองได้แก่ปลายท่าระบายกําซานนั้นเวียเพื่อเอาบังการในearningจะได้จำรานทางจำโน้ตแต่earningนั้นประกาศมาแต่เชียร์ซาร์เปอร์พอนในปนดาแต่คาสิโนอันนั้นนะบังปนบังดาอันนั้นมวยเทียดนะ The circulation จะราจอรูปใบมันได้เละตะน้องจะรันประเพณจะรันขมานั้นในโจลมาขน้อง legal circulation คือจะราจอสอบฉบับแรงวิ่งแต่เพื่อเอาจำน้อยเฮรันแบบท็อปนั้นวิจุมร้านดอลเฮรันมาทอกสายตะกัดในประเทศในไข่ในสังกัดในตีตังหนึ่งให้โดยเฉพาะไอเตอร์อุตสาหกรรมมุ้ยบานการล้างการปีปล่อยให้เจียสายสับตือเจ็ดห้าสับชนะมุนวิบานจับกำนัดล้างเกี่ยวกับแกมเบลิงอินดัสทรีให้อ่าแกมเบลิงอินดัสทรีนั่งสับไงนี่คือเจียprofit center หรือก็เจีย revenue center รบบ่สายตะกันในประเทศได้กรุบกรองขลุ่นบ้านโดยเชื่อสหรัฐอเมริกาตามหลักหนึ่งละตอนนี้สำคัญนะขึ้นโดไว้ขึ้นโดไว้ปีตามหลายจากโบราณท่านระบายสีซองคือเชื่ออักบายยมุกได้เหมือนกูนาประเทศนะมันกูนาประเทศนะโอเคมันกูนาประเทศประตอมาเทียบไม่เหลือมวยเทียบอักบายยมุกมวยเทียบคือปีตามหลายทำไมยังหาแต่เปสยาจ่าฮะมุกระบอเถื่อที่สตรายหรือก็บรอเปสยาสตรายหรือบรอเปสยาเปสยาจ้าสับไงนี่เปสยาจ้าบานคลายเตยที่อุตสาหกรรม
รือคล้ายแต่เจออุตสาหกรรมได้เกย์มันหาท่าprostitution นั่งเตอร์จีอินดัสทรีได้ก่อนท้ายเกย์บังการ์นะเกย์บังการ์อุตสาหกรรมแปลจ้ะอุติห่อทำไมยังหากัดหาแต่สัมพันธ์นะมีสัมพันธ์เพราะมีสัมพันธ์อะไรปีตามร้อยโบราณโลกประดาลูกท่าแปลจ้ะคือจีอาบายมุกมุ้ยคือจีอาบายมุกมุ้ยเนื้อขนมกล่องร้องอาบายพุ่มได้กวนนะวิจารนะแต่บางคนดังเตะประเทศไทยอุตสาหกรรมเป็นอาจารย์บ้านคล้ายเตจีอุตสาหกรรมแห่งแรกและท่อมวยดอสำคัญบางพอดในประเทศอาจารย์ไทยลองนะในเพลได้บางคนลือโซ่ยมเย่จังบางคนอาจจะล้มเตจีปุ่นไทยนะดำไปกับเท้าเก๋นะหนังปุ่นไหวจะปุ่นอ่านสำคัญเลยออกมาในบางคนเข้มส้มมันจะทานในประเทศไต้หวันสมโตฮะป่าเปียประเทศไต้หวันนั่งปะปอจันนะในไต้หวันในไต้หวันปีชนะมาปอนผมบุญน้อยชายสมผมบุญกระไรปีรัฐาปิบาลจังไก่จัดบานบะตัวไทยรถตือตั้งรัฐาปิบาลจันเจ็ดในยมในเกาะไต้หวันปีชนะชายสมบุญชายตะไก่ไต้หวันไกลกรอหรือเคยรคาเจียคลังแต่บรรดาเอาไอ้ประชาชนในไต้หวันมีสมาชิกครัวซาเจียกอุนสไลตร์หลุดคลุนดำไปปมราชีวะเพียบคือในเป็นดูหายแต่จากปีชั้นสายสะพมบุญมาส์กอุนสไลในครองครัวซาในจันเลือกก็ไต้หวันโรคซีไตทัวร์สัมพันธ์เด็กโรคซีไตหลุดคลุนดำราพลายเพเตนะเติบมีเรื่องมุ้ยได้ยกแต่บังจังในสอบขมายตามตัวสวัสดิ์นำจัดสรรได้มีชั่วท้าบอมพงกอุนมุ้ยแต่หายเจียตัวเลยนะแต่มีนจมเรียงมาบัดได้กิจเรียงโอนชื่อจัดนะจมเรียงมาบัดได้เรียงเชียร์เพซาขมายโอนชื่อจัดนะคือเชียร์จมเรียงได้เกตักนครสายเพียบยนต์จันไต้หวันได้สายเพียบยนต์จันไต้หวันนู้นคือดักจมลองเชิงเชียร์เพซาขมายท้าโอนชื่อจัดนะนึกด้านตัวสวัสดิ์นำตีจัดสับเพียบยนต์มีนชมหาท้าโอนชื่อจัดนะบานบังจังในประเทศกัมพูชีท้ายหล่อโฮดดอลเตอร์จีจมเรียงมวยได้ขมายยังเชียร์ในขนมนั้นก็มีนจมเรียงมุ้ยตามจมตามจมช้ำบ้าให้จะมีนจมเรียงมุ้ยเตี้ยแต่สอบไงนี่จมพลิกจมลองเชื่อมจมเรียงนะปั้นกิจเรียงท่าสรามุ้ยไก่เหลืองจูนสองซาจมเรียงนั้นก็บ้าให้จะในขนมเพียบยนต์ชั่วโอนชื่อจันนังตาเพียบยนต์โอนชื่อจันนะแต่เจียเพียบยนต์ไต้หวันยอมมาประจังในขนมตามตัวสวัสดิ์นำจีจัดสับในกัมพูชีคือเจียไว้คือชอบเป็นจังอันปีจีวัดได้ทันในประเทศไต้หวันสมโตไต้หวันแต่จะลองประเทศรีโปรเข้มจัดยมกัวบาลยมเคยไต้หวันเจอประเทศป่ะนี่คือดอยสาดอยสากราวิชนามสายสมบูรณ์ประชาชนจันได้รถตื่นรถนึกเลยก็ไต้หวันหนึ่งประชาชนไต้หวันประตูที่เพียบใส่ตะกั่วแหละดอนดาบเราหดตอนลูกโกนตามใบจำชีวิตเราหดตอนเอาไอโกนหายดอยสากัดตาประกั่วรบบอสสมาชิกใส่ในขนมครัวซาได้ครัวซาจันเมียนดมลอบเลือกทำการโกนตรองบองใส่หรือปอนใส่สอกจัดเพื่อสมพังตามใบจำครัวซานั่งจึงจำปอนปรอกหรือกับบองปรอกเอาไปเรียนสอบในขนมเรื่องอุ่นชื่อจัดนะก็มันเขาคะแนนได้แต่โตเหมือนปีสตรีได้สอกจัดจึงจำพอดายเอาไปเรียนให้ในเปย์พอดายเรียนจับบ้านสัญญาบัตรไอ้พอดายก็เมียนปปนทำไมใส่ทำไมตอนนั้นให้แต่การ์ดนะแต่การ์ดเรื่องนั้นหลังคือเรื่องโอนชื่อจัดนะเมียนจุ่มเรียงไอ้ให้โหดดอสามวยกายเลือกจูนสังสารไอ้นั่งนะเคยเนี้ยฉันบาสันนะจิตยืนลือโซเรื่องท่าไทยลังปราประหาเปชยาจ้าเจียอุตสาหกรรมสายตะกัดมวยเจียผลิตกรรมสายตะกัดมวยตอนสำคัญนี่ยังเมืองเงี้ยยังเขาฮะยังเขาฮะยังเขาฮะนะยังเขาอันนั้นมวยมวยเตี้ยการสังการยะนามคางตะบงในชมังในลายกราวปิดชั้นนำใส่ผมบุ้นยะนามคางตะบงบางกอการถอยมาสังเครียมยะนามบางตุกหลังรถดอไงที่สามสับไทยเมซาชั้นนำมาปอนบุ้นอยจัดสปรัมสตรายยวนบางคลายเตอร์เจียสัมพังสมัยปมราแต่เห็นอเมริกันซอกมาจากเมงเป็นต้องยะนามคางตะบงก็มันตัวเนื้อเอาไว้ได้หาทางอุตสาหกรรมเพลเพ
คือเปรียบชาติบ้านคลายเตจีมูลฐานผลิตกรรมเศรษฐกิจมูลดอสำคัญดอสำคัญกราวีมันจับสังเครียมในเวียดนามในขนมจงคายเมซาชนะมาป้อนปมบุญรอยจัดสปรัมนะเตเฮนอเมริกันสอขมายขมิงจ้าได้บ้านเตจบังในเวียดนามไทยบ้านพบประสบจมูกนั่งสตรายุนบ้านบนสอลตกในกอนสอขมายดอชานอาจจะตกทาหลอดอลเลนเนี่ยเฮ้ยก็คล้ายตัวจีเมติกามวยในขนมตัวสวัสดิ์นำตีแปดซับหลอดดอลตัวสวัสดิ์นำตีเก้าซับบ้านคล้ายตัวจีเมติกามวยได้อเมริกันบ้านบังการกรรมวิธีมวยหาทาออเดอร์ลีดิพาร์เชอร์โปรแกรมออเดอร์ลีดิพาร์เชอร์โปรแกรมได้ทารอนอเมริกาจอมบ้านบังการในจรอนอันดาวประเวมวยได้อนุญาตเอาไอ้กูนกราวข้าวนะอันนี้ฮะไอ้โกนกลายข้าวได้เพียงสองอังกฤษก็หาทาง out of wedlock children นะ children out of wedlock คือโกนได้บานกาดมาโดยมาได้หนึ่งปุ๊บอัตราเหตุการณ์หนึ่งนี้โกนกลายข้าวประสายยวนได้เป็นสมบูรณ์สอกมาเลืองกระหอบนั้นก็อาจหนึ่งตรายสหรัฐอเมริกันตัวตัวยกมาเอาไอ้รุ่นในไอ้สหรัฐอเมริกันพอสั้นจะยืงกันเลยมือสายจะเรื่องนั่งให้ยืงอับโยแล้วยืงมือเงยเกี้ยยืงเท้าพวกนั่งไงนะโกนแก้วข้าวไอ้เจ้าไอ้วิจิกาปิดทักเนียมโกนแก้วข้าวแม่ก็ปั้นใต้เอาไว้ในการล้างนู่นกราวิหมอฮะฮะกราวิหมอเวียคลายเตจีจะรอนใส่ตะไคร้เวียคลายเตจีจะรอนใส่ตะไคร้เวียคลายเตจีเอคอนามิกโปรดักชันมวยได้ยืงมือมันเคยเดตามกาปิดก้อนยวนได้แก่ยูเรเซียนยูเรเซียนก้อนกัดอเมริกาตามเป็ดกัดอเมริกาไงก้อนต้องเอาหนังเมียนมาจีนวนก็บักดีเฮียดในระดับเฟลบักดีเฮียดหมายยังหาเลยนะบักดีเฮียดเอามาเซ็นไปปลายละนะบักดีเฮียดมาจีนวนตั้งแต่ก้อนมาจีนวนบานคลายตัวจี productive person ได้เมียนมาจีนวนผมเวิร์นในพอลไปยาวนั่งเอาไปตีเวียดนามแล้วดรอสักไงนะบักกงแต่ยูนเมียน accessตามระเบียบนั้นก็ยูนมันจืนเลือนหนาหนาได้ในคางกับนิดหนึ่งจำแนกต่างตอนนี้ให้คือจีจำแนกมวยดอลอ่ะบ่าคือจีจำแนกมวยดอลอ่ะนะอ่านังจังบ่าคือจีจำแนกมวยดอลอ่ะบ่าดิฉันในเรื่องออกนั่งสัตว์แต่เรื่องได้กลัวโยลในสายตะกันตลอดตั้งไอ้มาเรียมเวงส่วนทักยมเจ็ตเตอร์หนึ่งโอนไอ้มาเรียมเนี่ยเจ็ตเตอร์ตาจอมัดบ้านจิตขยมโจจัดแต่อาจเมื่อโอนไอเมียนตีมวยยมสังเกตเมื่อโอนไอเมียนเมียนโกนต่ำเต๋อโกนคือโกนไอเมียนป่าเจียมเหมือนเจียเนี่ยจมเรือพลอยเพชรปลอกหนึ่งปลอกเตะไอเมียนกรอนแต่เจียเนี่ยเมียนมัจฉบายป่าเจียกอดอัดจมเรือพลอยเพชรเตะหายมายางเตี้ยไอเมียนอาจเมียนแก่หายแต่เปะหุเพชรจมเรือได้เพศาอังเล็กเองยิ่งเล็กอย่างเอซีเดซีดาวเพลิงกับบ้านดาวทมอกับบ้านมีในทำไมมีในทักตัวไปกอดทะเลาะมีการแบบเพศกอดนะป้าให้ชี้ไอ้เรียมเหม็นเพศตีใบเดนะป้าให้ชี้เปะหุเพศพองปั้นใต้อนุกรณ์จิการสมานบอกยมบางยังในเย่ตั้งยังกูนักกรุบในแก่หาทาตมรากาเพศบอกโอนไอ้เรียมตัวใบโอนไอ้เรียมเพศไอ้ก็ได้คือยังตรายแต่สลายกอดนะสลายกอดยังตรายแต่สลายกอดพี่ผมไม่มันยังแต่สลายก่อนพี่ผัวกอดสลายยืงนะพี่ผัวกอดสลายยืงอันนั้นจะน้อยมวยประตูมาเตี้ยกอดอดแดดบานเฟอร์ไอ้อ้อยผมพลายยืงไอ้ยังเจมรายกอดอากุกอาชวะอาอดปูอาคิบังยืงโยเซนทากอดผมพลายวับประตูขมายแต่บะยืงปีจารณาอ้อยบานดัดดอนเหม็นแต่นแนนามพลายวับประตูขมายเนี่ยแต่ผมพลายวับประตูขมายคือสัตว์ใจมนุษย์ได้เมตติปอลหนึ่งนองสังกุมอะไรยืงกันเลยเมื่อตาตาโอนไอ้เรียมอะก็มีอัติปอลในสังคมสมาร์ตของพวกอ่อนนั่งเองจำหลายท่าอัดเองสอบไงนั่งเอาไว้ได้ผมพลายในจะรักวับทอขมายเรายังกึศเอาชุบมาเหม็นแตนนะบ่กึศเอาชุบมาเหม็นแตนโอนไอ้เรียมกรอนตาเชียจอลกอเองเนี่ยได้ผมพลายสังคมอ่ะนะดัดลมบัดใส่ยวนเนี่ยอัดนั่งนั่งเตะดัดลมอัดนั่งนั่งเตะตบอะไรโอเคยงเชิญมือละไปพรมแนะนั่งสะแจกขมาย
นั่งแจกไม้ขมายเด้รักเมียนยูนในนั้นมันจะนายเปลมือโชว์ยังไม่เชื่อยังชื่อยังแต่ก้มจังเบาสัปปะนิมิตเดี๋ยวทัวร์ไอ้ขมายเยอะนึกโลกเนี่ยหรือก็จะล้อมกันเนี่ยรักเมียนไทยในนั้นมือโชว์ยังรักเมียนยูนในนั้นมือโชว์ยังรักเมียนจนบ่อเต้นนั้นมือโชว์ยังเด้อันนั้นจังจังแต่ล็อปแต่ไว้เนี่ยนะป้อนไอ้เรียมกรันแต่เจียจ้าละก่อตัวมวยนะเวียนมันแมนป้อนไอ้เรียมเต้เจเนะปอมพลังนะเจเนะปอมพลังวาปทอขมายคือมนุษย์ได้เมียนอัติปอลทมทมปมปงปมพลังอัดปมปงปมพลังวาปทอขมายนะโดยที่ให้บอลเอาเข็มในเยื่อเรื่องนั้นไปปักบอลจราอ้นนะมามากราเม Good morning I never thought of July 4 yet ฉันบางยุคมันเหมือนน่ะดอดจุ่มจุ่มดอดไอ้ฉันไงได้ไงตีมุ้ยไงตีปีเนาะไงตัดไงตีปีใครกันกันนะเวลาสอนตัดไปไงที่ตอนไปให้จิตกิจช่วงไงจันทร์ตั้งเหมือนเต๋อนะปีโปรเจคฮาร์ลีเดย์นะตามกับปัจจัยเป็นเวลาเดินยามสัตย์ไอ้ยามมาฮาไอ้พัฟซี่ไอ้นักเก่าเจ้ไอ้ขยมชื่อยมเทิมกันจังตลอดมาวิ่งออนไอเรียมมันแมนจีกรุณาสังคมเดออนไอเรียมแมนจีกรุณาสังคมเดขย่มก็เติร์ดจัดหนึ่งกอดคลาดได้ปัตย์ขย่มอัดสอบกอดเต้หายขย่มหนึ่งตอนเป็นตุกอ้อยกอดจานไปพร้อมไว้เดออนไอเรียมเถื่อกับปงแต่ปังการหนึ่งแฟชั่นได้แฟชั่นนั้นยืงจำบัดแต่ตามกอดเต้ตายตกเอาอีกพิภพแฟชั่นโดยก่อนนั้นจืดเลื่อนในตรงปฏิกรรมเชียร์ผ่องเตยอะไรนี่ขย่มในเย่เรื่องมวยจูนไตรมิตรหนึ่งคนมวยในยูทูบอันหนึ่งในแควสนับผมบอกดังเตยสับไงคนเศรษฐีหนึ่งมนตรีเนี่ยเมียนกอบอากาศขย่มเมียนเศรษฐีสังคมเจียแต่ปารมาถ้าอนาคตเตอร์ขมิ้งขมิ้งในขนมปฏิกรรมเชียร์เยิ้งนั่งคลายเตอร์เชียร์จำนวนทำไมได้นั่งก่อสร้างสังคมขมายเยิ้งเอาอภิบทบรรทบมาเตี้ยเพียบสะอาดสอมก่อการล้างการกระลุกฉบับการเมียนสันดาปถนอบเอริยาบทสังคมสอบสารเปิ้ลนั่งเมียนเกฮาทำเมียนศักดิ์ใดจำร้านอภิบทเตอร์หมกนี่คือเชียร์ศักดิ์ใดปรารถนานั่งเชียร์การลงเปิงตกบอกย่อมก่อปัญตายย่อมสองจำเรียบนะสองไงนี่ขยมปรวยนะขยมมันรีกลได้ปันยมปรวยนะบ้านในเยจีเปียซาสามันยมปรวยอยากทำเองจอนเขาอันนี้แบบปกอรวยเชียงอาจจะจ่าสมโนโซทำมาบ้านจะขยมปรวยแต่ทำเองจะนอนกราวอันนี้แบบกายสังคมเอาสะอาดซ้อมเอาเมียนสันดับนอบเอาเมียนนี่แต่รอดเอาเมียนในเพียบสะอาดซ้อมฉะนั้นบ่ายเตยจะปรวยบารมีท่าจอนเขาอันนี้อาทำเองทำเองจอนเขาอันนี้แบบปกอรวยเชียงมันเลยจ่าจ่าท่าเตียหอท่ามันเลยจ่าจ่าเจ้าแบบปกอรวยมนุษย์สกอขย่มมนุษย์สกอบองขย่มมนุษย์สกอปอนขย่มเว็บปกอรวยแต่เจ้านะดาวินักเคิร์นท่าทำไมเม่งทำไมเก่าอันนี้แบบไอ้ก่อนบ้าเชียงทำไมเม่งก่อนบ้าเชียงมนุษย์จ้าแต่เราอันนี้ขย่มบารอมนะบารอมท้องทำไมจะก่อเก่าอันนี้เว็บประหารจะปกอรวยคนหนึ่งใบคนหนึ่งพรำหรือคนหนึ่งดอกมีในทางเว็บปกอรวยฉันเชียงมนุษย์จ้าเตี้ยอะไรนี่ขย่มจังทวีสกเดทาริบายมุ้ยจุนบองปอนในขนมโชว์สลับกำสานจูนบองปอนสลับคำสารตาเมียนกาตาไว้ได้เธอเอาอีกยมบาดเจมส์ซอกซอกสกุลเมียนจะได้บารมเลิกเมียนจะนอนกรายขนมประเทศเยิ้งเว็บปกอรวยเลิกปุ๊จ่าจ่ากาตาได้ยกมองปิจารณาให้ปลุยบารมเชียงเก๋ได้ปลุยบารมเชียงเก๋คือจะได้ตรึกกาหนึ่งจำนายระบบเมียนจะนอนกรายปัจจุบันนี้เมียนจะนอนกรายยังมันจังเยจำไหมเขมงจำนวนกล่าวในประเทศกัมพูชาเยอะเวียกงปงไต่ชั่ววงเวงนังวับปะทอบอร์เตหายเวียก็กงปงไต่ show off ขมายดังปลายทำไมเจ้ show off คือเวียกงปงไต่บังฮางบังอุดปนังกระเจงอุดดักเนื้อระเวียงเขมงเนี่ยเมียนเขมงเนี่ยทมเวียอุดดักเนื้อจำในไอ้เขมงได้อัดสังเวียนลอยก็ไปอุดดักเนี่ยตามนั่งปัญไตเวียนมันปักปอลดอลสังคมประมาณนี้ไปปักปอลสังคมเฉียดตัวเตยตามเพลิดเพลินพักเสียหรือก็ไอ้ตายเพียบอุดอางดักเนี่ยหนึ่งนั่งประเจงเนี่ยในขนมจุ่มน้ำ
กูเนี่ยมีนตรอบให้หนึ่งกูเนี่ยมีนอำนาจอติปุลเวียเลือดลบนะหายวิชลุกผมเวงหนึ่งวัดประทอบอลเตะขย่มในเย่หายในเย่เตี๋ยคือสอบไงนี่นะกรุบกะตาในเพียบอุดอังนองสังคมขมายคือจำลองปีไทยนะสำแยงดักเนี่ยแต่ละนะคือเวเรียนตามไทยตอนท้ายไปเวเรียนโยปิไทยมาเวเรียนเลือดไทยมวยจีปีอาต่อมวยจะใบบองเวเรียนเลือดไทยจังนะอาศัยกระไดตรกาดิเมนบอกเวนะศัยกระไดตรกาบอกเมย์จะนอนกร้อยศัยกระไดตรกาเวคนหนึ่งใบคนหนึ่งพรำคนหนึ่งดอกเวตรกาชราหน้าดำใบผมเป่งไลฟ์สไตล์บอกเวเวตรผมเป่งไลฟ์สไตล์บอกเวตรผมเป่งชีวิตชีวิตบอกเวอุติฮอร์เวเปียเนลกาทำไมก็เนี่ยมีเงินสับไงนิยมเปียเนลกามาเรียนแรงเลย a $1 million watch อติฮอร์มวยสตรายได้เจียปปุ้นหรือบ่เนี่ยมีเงินมัดชมในกัมพูชีสตรายได้เจียเพื่อเยียหรือบ่เนี่ยมีเงินมัดชมนะเปียสายกอ30,000แรงเลยก่อนหนักสายกอหมากสาย30,000 $300,000โอเคบุกเครื่องอลังการในเปิลตะซีกาหรือโจลปิธีนามวยมันเตะเชียงมาเลียนเนี่ยนะนะมันเตะเชียงมาเลียนดอลลาร์เลยนั่งเนี่ยนอมดานั่งมวยมวยเด็กกิติงแต่สบายหรือก็เกี่ยสร้างซองแต่สบายมันเตะเชียงมาเลียนดอลลาร์ได้แต่เก่งในยี่นี่มันเป็นเรื่องจะไหนนันเตียไอเต้คือเรื่องทางสกัดได้ตรากาเกตรากาจ้านะกิจายเลือกแต่เก่งมาเลียนดอลลาร์กิจายเลือกเครื่องอลังการปปนเก่งมันเตะเชียงมาเลียนดอลลาร์หรือก็กิจใจแต่เลือกลวนเกได้เชียบรอนั้นมันติดเชียงมาเลียนดอลลาร์ได้ไปโปเกมอนจำใส่นายมันจะไอสอบก็ปะอันนั้นมวยอันนั้นคือเชียจมนักมวยได้บังกอเอาตรการลอยยมาใจแกหาท่า demand for their lifestyle นะ demand for their lifestyle อัดเคยมาได้ปันบะมาอมนองบนจันนรงมาอมเปียตามตัวผู้นั้นประกาศเรื่องเธอบาปอมสมบัติมาผู้ซ้ำแรงซีประกาศเรื่องท่าอมเจียแนงเงยสมงัดเจียเจ้าระกำเจียเจ้ามองเหมือนจาระเนี่ยเจียเจ้าระกำเจียหนุกบอกขณะปะเจียชนได้เมียนโกกามาผมพลางกรมมนุษย์สนายหาจิตได้ดักนอมดอยกรมสนายหาจิตโดยอาเบเท้าไปจะดามเปิลขยมเรียบกาในสนามปีปอนผมเปิลเกจ้าตาขยมรวยปปนเกโอเคกล่าวมาอาคารสวรรค์ขมอยอาคารสวรรค์เวียจะรบหลคนสายเอาหลคนสายครั้งหนึ่งขยมก็หลคนสายครั้งหนึ่งขยมแต่ปูโฆษณากลายกว่าปอนทางซีพีพีนะแต่ประกาศเรื่องทางขยมแต่สหายจมวยหนึ่งปอนขยมในเลือดไหลเตือเตอปูนั่งยกเรื่องขยมลอยปอนเกนั่งแต่จะเรื่องสหายเลือดไหลเตือเมนมีเปรียมวยในกรณีนี้บานแต่ตัวปอนเมียนปีบรอดมาเนี่ยแต่ขย่มอัดเอาหน่อยในแมสซาชูเซตส์โลแมสซาชูเซตส์ได้เป็นจูนปอนเมียนคลายคลายดอยบรอดนั่งทลอบโจลแตกขย่มเป็นกาโกนใส่ขย่มปรับมีเปรียนั่งมีเปรียนั่งโยต์ตั้งเย่ประคดประกาศขย่มสอบแบบสอบอย่างระบบทางขย่มจะไล่เวไออันนี้ขย่มกันนะเพียบโดยฉะนั้นให้เรื่องได้จับประกันมาเลยขย่มนั่งเทือบบาปเช็ดโกซาขย่มเทือบบาปเช็ดปปอนขย่มเทือบบาปเช็ดขย่มสบานบานเจ็ดขย่มนั่งตรตบตัวหนังกาเทือบบาปนั่งประชาวกอบกอบหมดถูกไหมเรื่องลายเตือนี่การลายโดยปู่ซีบีพีได้เกี่ยวกับชายบ่าวคันสวรรค์ประกาศเรื่องนั้นตามไปมาผมพลายขย่มเนื้อเปี๊ยได้เกิดดังทางโลกคนสายออกขังขย่มต่อไปโลกคนสายเยอะขย่มอ่ะปู่นั้นก็ไปสังเกตนะบ้านเวกาอ่ะวัดกระท้อได้เจตมารู้เรื่องขย่มมั้งนะนะระบบเรื่องนั้นเวกาบางปีคณะปะปู่อ่ะยังสี่ดอยซาไอ้ดอยซาเกิดจัดตกท้าเกบานจะรกไตตะสวามีหรือเปล่าปปนย่อมถ้าขย่อมนั่นคือพวกซีพีพีเตอร์ผมพลังกูซาเกเอาเกบายบักเนี้ยมองปีกูซาเกนั่นแหละสายหาจีดนะมาเล่นดากรมยูต้องนิดทูรีแอคทูดันตอนนั่งให้สอบบ้านบองหอยเวียนตอนนั่งให้ปากกาเรื่องฉันนะฉันดอยซาขย่อมนั่งเวียนร่วงในกาในกาเถื่อนบาปนั่งบานจะขย่อมประจาวพวกนั่งมันกรอบกรอบหมดนะนะย่อมอักขลาดเนี่ยนะนักหนึ่งมุกย่อมก็ย่อมมันเยอะได้พี่โป้เวทเธอบ้าย่อมต่อยซาแต่ย่อมเยอะอย่างโยบายก็จบก็มาไอ้จังให้บ้านเจมีนไอ้แต่ขโมยไอ้สู้ไอ้เก๋แปรอยู่ลายไอ้ผมท้าแปรอยู่ลาย
อันดักรูปพระสัมมาสัมพุทธก็อันเจได้พระโพธิ์พระสัมมาสัมพุทธปรินิพพานให้อภิญญาหมองรู้หมองดังเรื่องอันสุดจุดนี้ได้ไหมปัญหานี้สัตว์แต่ผู้อักระโดยฉะนั้นให้ถือนะอันนั้นจังถืออะไรแต่ลับมาจมน้อยแต่ยังอธิบายจูนมองเอาหนะบางเอาไว้แต่พลักโดนะเอาไว้แต่บ้านพลักโดนะเอาไว้แต่บ้านพลักโดในขนมปีพบโลกนี้เวลาพลักโดให้โอนไอเมียมกรณ์ในจีจอนละก่อเต๋จมน้อยเนี่ยได้ผมพลังนะนะอิวทนบันเอมุกจูนมุกจังยังไอตีมวยยังไอหาเนี่ยนั่งลานตลาดก้ายังไอปึ้งเมทวียังไอเซอร์เนี่ยนั่งហើយនៅពេលសើអ្នកនឹងបានអ្នកនឹងទៅដល់តុលាការគេអត់យកទោសអ្នកនឹងទេគេប្រាប់អ្នកនឹងថាកុំនិយាយពាក្យសម្ដីដែលបំផ្លាញសុភមង្គលរបស់គ្រួសារគេដែលភាសាអង់គ្លេសគេហៅ restrain មានន័យថាឃាត់នឹងអាចឲ្យ restrain order មួយទៅបុគ្គលដែលនិយាយចេះចូចហ្នឹងហើយបុគ្គលហ្នឹងត្រូវឈប់និយាយបើសិនណាជាម្ចាស់ដើមដឹងថាបុគ្គលហ្នឹងនៅនិយាយហើយចងក្រងផុសតាងបានតុលាការនឹងគិតគូរមកថ្នាក់ទៀតស្រុកអាមេរិកគេអត់មានប្រើវិធីគម្រាមកំហែងទេអញ្ចឹងដំបងឧទាហរណ៍ថាអ៊ីវថុនឯងនិយាយខ្ញុំនៅចិត្តខ្ញុំសើវណាដំបងខ្ញុំប្រាប់ថាអ៊ីវថុនជុំនិយាយរឿងហ្នឹងវារឿងរបស់ខ្ញុំទេជុំនិយាយប៉ុន្តែបើនៅតែនិយាយខ្ញុំឲ្យមេធាវីខ្ញុំសើវសើវហ្នឹងគឺចាញ់កដាដូចមេងមករាអញ្ចឹងមេងមករាត្រូវបានស្ត្រីម្នាក់នៅឯរដ្ឋខ្ញុំជេរប្រចោដល់ជេរប្រចោមេងមករាគាត់ទ្រាំបាននេះមេងមករាកំពុងមើលសូខ្ញុំគាត់ទ្រាំបានគាត់ឲ្យមេធាវីគាត់សើវនាងហ្នឹងហើយនាងហ្នឹងអត់ចេះច្បាប់មកវិស័យខ្មែរបានសេចក្ដីបានអីហើយគាត់អត់ចេះច្បាប់អត់ចេះបាត់បចោថានទៀតតុលាការហៅឡើងជាប់គុក6ខែនៅពេលដែលចាញ់ពីគុកមកនាងនឹងត្រូវនេះឲ្យរឿងដែលជាប់គុកនឹងតាមពិតនាងនឹងអត់ត្រូវជាប់គុកទេតែនាងនឹងអត់ព្រមអត់យល់ច្បាស់តាមពិតរឿងមេងមករាពាក្យខ្មែរមានមួយម៉ាត់ទេថាមករាមេងនេះមករាមេងពងមើលខ្ញុំតាមការពិតនាងនឹងអត់ត្រូវជាប់គុកទេនាងនឹងតុលាការកាលណាហៅទៅថាឲ្យឈប់និយាយចឹងទៅឈប់ប្រកាសចាប់បណ្ដៃនាងនឹងកាលថា Yes sir I obey the restraint orderមានន័យថាតុលាការនៅសង្គមអាមេរិកនេះគេមិនមែនចេះតែយកអំណាចទៅប្រើគេអត់ដាក់គុកដាក់ច្បាប់អីទេគេកាន់ restrain គឺតុលាការគ្រាន់តែនិយាយប្រាប់ថាកុំនិយាយយ៉ាងហ្នឹងទេម្ចាស់ខ្លួនគេគេអត់ចង់ឲ្យនិយាយយ៉ាងហ្នឹងទេរឿងរបស់គេតែចប់ហ៎ប៉ុន្តែនាងដែលជាប់គុកដែលមេមករាសើសើនឹងខ្មែរគ្មានពាក្យខ្មែរថាប្តឹងតាមពិតអត់បានប្តឹងទេសើសើគឺគ្រាន់តែឲ្យមេធាវីជូនដំណឹងមនុស្សដែលបានប្រព្រឹត្តនៅការខុសឆ្គងហ្នឹងឲ្យឈប់និយាយទៅប៉ុន្តែនាងនឹងអត់ចេះច្បាប់នាងនឹងអត់ចេះច្បាប់ក៏បចោមេងមករាថែមទៀតក៏បចោជេរថែមទៀតទៅវាទៅជាផុសតាងមួយដែលតុលាការហៅឡើងហើយនាងនឹងអត់ឡើងទៀតនាងនឹងអត់ឡើងតុលាការទៀតនាងនឹងអត់ចេះច្បាប់ណានាងនឹងវាអត់ចេះច្បាប់យកហេតុផលផ្ទាល់ខ្លួនមកនិយាយដល់អត់ចេះច្បាប់ចឹងទៅនាងនឹងក្រោយមកតុលាការលើសុំថាដាក់6ខែតែខ្ញុំប្រាប់ថាខ្ញុំអត់ដឹងច្បាស់ទេណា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 អូខេម្ចាស់នាងនេះតែជាប់គុក5ថ្ងៃអើទៅសើអញ្ចឹងហើយបើនាងនឹងហើយពេលបើសិនជានាងនឹងត្រូវជាប់គុកមិនមែនមេងមករាប្តឹងទេណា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 អាចោចនិយាយនៅស្ដាប់តានៅហ្នឹងឯងញ៉ៃញ៉ៃអញ្ចឹងញ៉ៃចាញ់លើឯងកុំចេះដឹងចានពេកឯងយ៉ាត់ស៊ីស្លាមេងមករាមេងមករានាងហ្នឹងតែមេងមករាសើណាអ៊ីវថុនអឺមេងមករាអត់បានប៉ះដឹងឲ្យនាងនឹងជាប់គុកទេនាងនឹងជាប់គុកប្រហែលថ្ងៃឬប្រហែលខែដោយសារនាងនឹង violate court order នាងនឹងមិនស្ដាប់តុលាការបើនាងនឹងទៅខឹងនឹងមករាមេងណាណាបើនាងនឹងទៅខឹងនឹងមករាមេងនេះមករាមេងកំពុងទៅសេនេះវាខុសហើយរឿងគឺរត់មានភារកិច្ចមិនឲ្យមនុស្សជួសខ្លួនគ្នាបើតុលាការអានោះនាងហ្នឹងវាជាប់ក្តីជាមួយនឹង State of Maryland ទេស្ដាប់ឲ្យបានណាផ្លូវច្បាប់វាអញ្ចឹងណាអ៊ីវថុនណាបើនៅចិត្តខ្ញុំហៅខ្ញុំប្រាប់ថាឈប់និយាយទេតើឥឡូវហ្នឹងឈប់និយាយទៅណារឿងហ្នឹងវាមិនពិតទេហើយណាមួយកុំឲ្យក្រៅកាហើយគួរសារខ្ញុំណាតែបើមិនស្ដាប់ខ្ញុំសើម្នាក់ហ្នឹងឡើងតុលាការដើម្បីយក restraint order បើបាន restraint order ហើយអ្នកហ្នឹងមិនស្ដាប់ទេអាហ្នឹងរឿងតុលាការជាមួយបុគ្គលហ្នឹងទេណាអូខេអញ្ចឹងណាត្រឡប់ទៅរឿងដែលបារម្ភថាក្មេងជំនាន់ក្រោយវាពុកឲ្យលួយដោយសារអីដោយសារសេចក្តីត្រូវការចាយរបស់វាផ្ទះវាសត្វតលៀនឡានវាសត្វតលៀនគ្រឿងអលង្ការប្រព័ន្ធវាសត្វតលៀនណា
วิจัยตะเลสไรสนาวิจัยตะเลสนาวิจัยตะเลกี่ยวกับสมรรถชีวิตนะไลฟ์สไตล์บอกวิจัยตัววิจัยฉันสุดตัวประคายมาปอนประคายปีปอนน้องเรชกาประคายเราต้องใบปอนน้องเรชกาตั้งจำจีบเพียบเราบอกวิตั้งจำจีบเพียบเราบอกไม่ไม่นักบ้านเนี่ยอดบ้านเลยจังปีถามตาตาจ้าจ้ากอดตะกาพักเสียตัวไปกอดพักมาดอกมาปอนกระดอยก็ตาจ้าตาตาจ้าจ้าอ่อนนั่งอ่ะกอดอดบากลานเฟรารีกอดอดบากลานลัมโบกินีกอดอดบากลานคัสตอมบิลคัสตอมดีไซน์หรือก็สเปเชียลเอดิชันเดย์ยังฉันกอดบากกอดจีเมสได้เอากิดดักกอดกระบาลประมวยร้อยนะอ๋อมาเพย์สามสามเงินหรือก็ละเลียนแต่ปัญหาเงี้ยฉันตาตาเย่เย่จ้าจ้าได้เชื่อเน็ตเมนอัติปอลเน็ตเมนอำนาจหรือสายไทยอ่ะคือจำนายกอดแตกรีไออำเภอปกอลุยบอกกอดวิจารณ์ใต้ดอลขมิ้งขมิ้งจะนอนกราวอย่างสกัดได้ตรากาจำนายเวียชราอ้นเหม็นเต้นเวียตรากาต่ำไล่อำเภอปกอลุยคนหนึ่งดับคนหนึ่งมารอยนี่คือเชี่ยนะนี่คือเชี่ยสกัดได้บารมบอกย้อมทักขมิ้งจะนอนกราวอย่างอกไก่สังคมขมายเอาสะอาดสะอ้อมเอาเมียนสันดับถนอมเต้ตุยเดวิ้งขมิ้งจะนอนกราวเวียนังเวียนังจึงจุ่ยเชียมขมายจราอ้นล้างคลังล้างปกอลุยบามเอาที่ฮอดโดยเจริญบนสะตาตาก็ตังตังบนสะเอาเนี่ยนี่เนี่ยนู่นนึงมาตาตาก็ทลอปลาอธิปลบก็ตังตังบนสะมันนึกเอาอีมาลอยเนี่ยทำไมจะนอนเขาไอ้เวียลุกบนสะดอนมาปอนเนี่ยปัจจุบันนี่ในขนมจูปกลุยในขนมประเทศกัมพูชีเกี่ยวกับการเกี่ยวกับการsystem มาติดคอร์รัปชันเกี่ยวกับการในอำเภอปกลุยเจ็บปอนมวยโดยท่านในขนมจูนะจังหวัดทางสักกิมินกุเจกิมินเมย์กิมุยยังอย่าลอยเตยมองเอาเนี่ยนังเนี่ยนังประมูลเลยเก็บบนสระเอาเยอะนะโอเคนะอิวทนตั้งสังเกตในตะโขปันท้ายเวรียเชียงมุนหายตะกะควะปลาแหลงบานตะในแต่โขโอเคฉันเอาไว้ได้ขย่มบารมนั่นคือแจกได้คือขมิ้งถือการกระจายเวียเฉินนะฉันขมิ้งมันอาจหนึ่งสะอาดสมเชียงจ่าจ่าได้นะตัวตัวเองขมิ้งปกอลุยเชียงจ่าจ่ามวยเจ็ดดับหรือก็มวยเชียงมาลอยนี่คือเชี่ยเสกได้ปลุยบารมหรือบอกขย่มขย่มอัดเมียนยัยไอ้ก็ได้ขย่มจังในยัยถ้าปลุยบารมนะพี่โปรสอบไงขย่มสังเกตเคยบองโอนเคยเรื่องมวยตัวหนึ่งเนยคือกาวิวัฒในปิธีแมงกลกานะกาวิวัฒในปิธีแมงกลกาสอบไงนี่อาจารย์ก็ได้เนี่ยเรียบจำปิธีก็ได้นะเนี่ยรถกาปิธีก็ได้คือแจ้งแต่ดำไปเอาเคลียบานลอยเซวากรรมนั้นเคลียบังการในปิธีจารย์ยังในปิธีนั้นอัปเมียนได้ขนาดไหนปัจจุบันนี้มงคลการบอกเนี่ยเมียนอำนาจเนี่ยเมียนลอยกังเชียนดอลกาบัดบองมงคลการแต่หายโดยมาได้แต่หายทางกาบัดบองมงคลการอันนี้เตะตรงแบบถอดเป็นตอนนะเวียบัดบองมงคลการอย่างไรไอชกกาโกนตามประเพณีอาเปียปีเปียแต่เมียนจะรักตกนะในขนมสุพรรณโดยเจียจับเป็นโดยเจียนะสะดอนไปเจียจับเป็นเลยกีอัดเพื่อตามนางเตี้ยเต้ปีพรุ่งลอยซาลอยเจียสกดายตรการบอกจ้าให้นางแนรีบจ้องเกี่ยวกับบังการกรรมวิธีดาอัดเมียนในครองบุปไปนี้อาเปียเปียขมายปูลกึ่งใหญ่ทักขมายอดการจังไงฮะแล้วกิชกาขมายกี่หายท่าปิที่มงกรกาขมายปันใต้เวียชกกาขมายไอ้กี่จำลองปิเซียมเมาให้กิไทม์ละหดกระดอลสมาโตเขียมป่าเปียมวยดอกก่อกี่ไทม์คลังเหม็นเต้นไทม์ซุยไม่ไล่ไทม์มองกี่กายเอาให้ปองปอนกี่กายละหดดอกเอาเตี้ยหอตาการสมแปดเต็มกายต่ออ่อนะกายต่ออ่อนะการปิธีใส่ใจได้ยอมบัตรเรียบจ้องให้กิกายอ่อยกายนั่งดำไปไอ้แต่สาจารเนี่ยเรียบจ้องปิธีนั่งกิจ้องบานลุยกิได้เธออ่อนั่งมวยมวยเตียนกิกาโกนสักไงคือปิธีนั่งครองเปรอะบารมีจะแหวงมานั่งอดกระดาษเสกได้ละอ่อเสกได้ตัดจ้าตัดจ้องเพียบละอ่อเพียบสะอาดเพียบตัดจ้าตัดจ้องนั่งครองเปรอะบารมีแหวงมวยมันสมาหนึ่งปีที่มงกลการบอกกูเนี่ยเมียนหนึ่งเนี่ยเมียนอติปุลในประเทศกัมพูชีปีโปรเกตเฟอร์เลือกประเทศบรมริจเวียงมารวยดองไซเดกเฟอร์เวียงมารวยดองโซทำมารวยดองนั่งตาในเปิดเดกเฟอร์ปีที่มงกลเดกจุ่มนายมารวยดองจารันเชียงประเทศบรมริจเวียงถ้าเกิดบ้านลอยปีนา
คือลอยสัตว์ลอยปกลอยเด้นะสัตว์ลอยปกลอยเด้ไปพรวกเวียดขมิ้นมกระบออันหน้านะให้บัสนะเจียการจำนายนั่งเจียเศรษฐีเป็นเศรษฐีนั่งก็ตรายคะแนนจมวยเนี่ยมีอำนาจดำใบกิจปนดาหรือก็ประดัดมกหรือไอ้มวยดำใบลอยนั่งเวียดบานชาอันมาเติมเกย์จำนายดอกอัจฉริยะแต่เริ่มก่อการนั่งให้เกย์จำนายในขนมปีทีได้ถึงเต็มคะแนนนั่งเกย์บัตรชาวเนื้อไปนี่บอกขมาลอยอับดังคล้วนให้เกย์จำลองโยกไปนี่ไทยโยกมาปลาสาวกบ้านเจ็ดไทยนั่งเวียดเจ้าแต่สะดอกตะหมอดดักขมานะกรอนดักขมาเยิ้งเธอโรงกาเธอโรงกลกาโกนยิ่งแต่เจนเนี่ยใจลอยต่างมือต่างสายต่างเลี้ยนต่างอัดดังเนี่ยแต่หมดได้รู้นั่งเนี่ยแต่เธอจะลองไปไทยมาไทยเวียเจเวียปฏิปักษ์สร้างไว้จมอ้อเลาะเลยสต๊อกต่างหมดดักกระบาลยิ่งไงนั่นก็มันใช้ชื่อกระบาลอันเป็นลอยเธอไอ้อันตามก็จะลองไปเกย์มาจำลองกันนะรู้นะกันนะรู้ไปที่ก็จำลองไปเกย์แล้วเบียดตบไต่แต่ใส่ก็ได้จำลองไปเกย์รวมทั้งสมเด็จเปียจำลองไปเกย์เราเนี่ยมันตรึมได้จำลองปีไทยเด้มันตรึมได้จำลองปีไทยเด้ฮะมันตรึมได้จำลองปีไทยเด้เราเนี่ยเกี่ยวกับการส่งย้ายอยู่หรอปะเนี่ยเมียนขมาอย่างมันไตรเมียนอัติปุลนึงเนี่ยจำนวนเยอะใส่ไทยการส่งย้ายส่งย้ายเฉยโอเคฮอตกิการโกนเนี่ยกิการโกนเนี่ยโอเคฮอตกิเรียบมังกรการกิเดตัวพิเศษสีการโกนนั่งปีปอนเนี่ยในขนมปีปอนเนี่ยนั่งเมนอีลิทอีลิททำไมหนึ่งปลายทำไม่ใช่ปลายทำพวกไฮโซไฮโซภาษาอังกฤษมาเปรียบแต่ไฮโซไซตี้มาเยิ้งยัยได้กับพวกสังคมขบวนพวกสังคมขบวนนั่งนะเกสัญญาอินคเนียเกสัญญาอินคเนียถ้าตาบ่รอดนั่งสตรีปีนับได้ปุ๊บปอนนั่งไปแต่กาโกนไอ้ดอมนั่งหรือก็โกนสมดักหรือก็โกนบันเด็ดนั่งตาบรอหนึ่งเลี้ยเปะก็อาไอสบายเชิงเดลกาไอเวอร์ตำลายประมาณมาไปสองนาอะไรนี่บรอได้โจลปิธีจังจังเปะสูตรละอเชียงสูตรลูกคนสายมารวยดองอาสูตรเด็ดเปะนั่งสไตล์เชียดีไซเนอร์เทเลอร์สูตรได้ดีไซเนอร์ในยุโรปในอเมริกในอังกฤษเนี่ยเธอนั่งขังเปล่านี่ละกาเปะสัตว์มาเรียนลางเลยสบายเชิงเปะสัตว์มาเมินลางเลยมาเมินมากูนะอาทุ่มแม่เปะพอคนนั่งสัตว์มาเมินลางเลยมาเมินดอลลาร์เวียหัวนิสัยปีไปเจียจนทอมดานนักดอลนะสายกวาดนะจับตุกผมใบปอนแต่มาเมินดอลลาร์สายกวาดนะอาขังขนมนั่งเปะหมวยลางเลยอาคอฟอากละไดอาอะไรสัตตมกูมาเมินนะคือพอนั่นอันนั้นติดยังเงี้ยแต่ข้างสายเว้นโดยเฉพาะอย่างยังสายก็มักสายบาสันเจียโกบาสันเจียเทอร์เยียบอกมันนึกเมียนอติปอลเกียบกานะนะอันนั้นให้ติดก่อนไอเนี่ยติดนั่งเจียเนี่ยบูมจอยตาเย่นั่งเพื่อติดเนี่ยทำไมมันเปิดดับเลียนเนี่ยอัดเมียนมันนึกฉาเนี่ยจังในขนมปีที่มังกรกาเนี่ยเกี่ยกับเล็กมือขณีนะขมิ้นในเตตาสระกรอแต่ปรังนุปรังจะไอ้สับบานปนานบานปนังไม่จานะนะย่อมกันนะท่าอธิบายสังคมโดยเฉพาะการนักกีฬาซีมันนึกปีปอนเนี่ยนั่งเวียนมันนึกปลาหางเจียปีรอยเนี่ยในขนมจะน้องปีปอนเนี่ยเวียนมันนึกปลาเจียปีรอยกูปีรอยกรุซาแต่เติมนั่งคือเกสัญญาอินคเนียช่างเราเป็นตะกี้นาโจลตะขนมไปที่อ่ะกีกะเล็กเมื่อท่านออกงากอข้อยออกงากอข้อยปปนออกงากอข้อยเปะมาเนียเกด้วยนะเนียเกะไฮโซไซตี้เนียเกะนั่นนะปุ๋ยสังคมปุ๋ยนะนี่สายกอมักสายได้ปนออกยาก็ก็คอนั่งเปะมาสายเก่านั่งติงปิดติฟานี่นะแผลมเลียนกันละสายกอนั่งนะแผลมเลียนเหม็นตุ่มพันนั่งไงขนาดเดรสอ่ะสปอตได้เปะมาเนี่ยน้องดีไซน์นึงอีรอปะอิตาลีอีกัดนะเชียงใบมันนะเนี่ยเอซีซองเนี่ยในขนมสังคมปุ๋ยนั่งไฮโซไซตี้นั่งกินลูกแอดอีจ้าเด้อเกี่ยวกับเล็กเมื่อลูกคนแซนเกี่ยวกับเล็กเมื่อหลายปนรันนี้เนี่ยเกี่ยวกับเล็กเมื่อเนี่ยเกี่ยวกับกูกูเกี่ยวกับเล็กเมื่อเนี่ยเกี่ยวกับอันนั้นมัธนะปีรอยเนี่ยในขนมปีปอนเนี่ย
มาถนัดที่กราวมาปีรอยเนี่ยนั่นเหมือนไปเจียตามรอยเนี่ยเกิดตั้งก้อยจัดเนี่ยในไปเด็กเก่งก้อยจัดเนี่ยเกิดเหมือนก้อยมันนึกหมกไอ้เนี่ยเกิดตั้งก้อยจัดเนี่ยนั่นเกิดก่อนก็เลยมือตั้งสายกอเกิดสามสิบหมื่นสายสิบหมื่นเนื้อกาเกิดมาหมื่นประมาณหมื่นดอกหมื่นนะโดยเฉพาะไอ้สังคมแต่เมียนไอ้หนึ่งสังคมแต่เมียนอัติพลละก็เกิดสมัยนี้ตัวเองจะมาให้เกิดเรียบกาครูซามวยเรียบกาเธอเลยทำจำนายเลยออกประมาณประมาณเลียนครูซามวยทีเรียบมงคลกาจำนายเลยออกผมใบเลียนครูซามวยทีแต่กาโกนจำนายเลยออกดอกเลียนนะก็เกคอมพิวต์เนี่ยเกปนังปัจจัยเนี่ยให้ไปปนังปัจจัยนั่งใส่ได้ตรากาไม่ในทำให้กิตรากาเลยช่างเลยกิโยปินามะเลยกิประกาศสหกิจอันตรายชีตโรคซีบานเลยอ่ะไม่เตะตัวใบกิมีนมกระบอกก็ได้ก็มกระบอกตามใบบานเลยนั่งตามบานเลยประเทศกัมพูชานั่งเมนกับเลยประเทศกัมพูชาเมนชื่อประเทศได้เจ๊ตามเมนประโยชน์ตะการไปประเทศกัมพูชาตรงเมียนกาคอมพลังแล้วในพวกนั่งในกิคอมพลังแต่กิคอมพลังปัญหาเนี่ยกิคอมพลังอย่างไม่ก่อเวรมันบานเลียนนั่งได้เอาไว้แต่กิไอบานเลียนนั่งคือตัวแต่กิเมนไส้หรือก็เกมียนฐานะในขนมอำนาจบ่อยเจี๊ยสักดากระป้ายก็อัดบานเลียนได้เวลาตัดสักนั่งโต๊ะหรือทงก็ได้เมียนอำนาจฉันอ่ะเสกได้ตรากาในไลฟ์สไตล์บอกเกย์ได้ตรากาในสำหรับชีวิตบอกเกย์เป็นคนหนึ่งดับคนมาพายคนหนึ่งมารวยนะบ่อยเวลาจะร้าวยังเต้าเกย์จะยกลอยปีนามาตาประเทศกัมพูชานั่งดำดำเชื้อจังลอยใหญ่อ๋อเต้ประเทศกัมพูชาดำดำเชื้อดอกมาจังหลักเชื้อให้อะไรนั่งก็เวลาสร้างเมียนดำเชื้อได้ฉันจะได้ตระการคลังอ๋ออันนั้นการปีนับได้ปนเลยจ่อสังคมกูซาเก๋นะก่อนคือมีก่อนปีเป็นเนี่ยเนาะก่อนเก็บบัตรลำบากินี่ก่อนเก็บบัตรเฟอร์รารี่ก่อนเก็บบัตรอันนี้บัตรอันนู้นนะลำใบเวชโชอ๋อลำใบเวชสมัยคณีเวชขนมยุบไปถ้าอันเมียนลานปนัดกำไรมาเรียนลางเลยอะไรลานไปแผ่เมินลานซานสมินเฉี่ยเรื่องระบบเนี่ยเนี่ยเตี้ยไปแต่ก้นพวกสังคมพวกคือเกทอกเองอ่ะบ่าวมิลเลียนดอลลาร์อัพคือเกนี่เย่อมปีล้านมิลเลียนดอลลาร์ล้างเลย